สวัสดีทุกท่าน โอ้ แดดทุกท่านเอ้ย ตาไทยก็กำลังวัดตัดนะ มื้อใดเฮ็ดงานปูนคือจั่งบ่มีแดด บัดมื้อใดบ่ได้เฮ็ดงานปูนคือจั่งแดดขนาดเลย ถ้าทำงานปูนนี่แดดแบบนี้เนี่ย ปู๊ย ปูนแห้งไวขนาดเลย คักขนาดเลยแหละ ไป เดี๋ยวเราไปยิงนะ ตัวแผ่นสมาร์ทบอร์ดนะทุกท่าน ยิงแผ่นสมาร์ทบอร์ดด้านหน้าห้องน้ำนะ สาเหตุที่เราจะทำห้องน้ำก็ไม่ทำ จะทำที่จอดรถก็ไม่ทำนี่ ก็เป็นเพราะว่ามันขั้นตอนมันเป็นแบบนั้นนะทุกท่านเอ้ย ตอนนี้นี่โรงจอดบัดมุงหลังคายังไม่ได้ เพราะถ้ามุงหลังคามันต้องติดรางน้ำเลย เฮายังบ่ทันได้มีรางน้ำส่ำใด ส่ำนี้ละ ตาไทย ได้ ได้ เอาตัวใดก่อน เจนี่ไปพี้บ่ แม่นบ่ เจ้าก็ไปอยู่ทางหลังไอ้บันไดตัวนู้น อ่ะ เจ้าตัดแบบใดนี่ อยากจั่งซี้มาจั่งซี้บ่ แบบนี้แม่นบ่ อ่ะ แบบนี้บ่ จั่งซี้แม่นบ่ ห้อย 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 นั่นน่ะ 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 เอาโลดนะ โอ้ ข้อยขึ้นได้ตากแดดแล้วบัดนี้ เฮ็ดให้มันซ่าซื่อๆ ยิงไว้ เฮ็ดให้มันซ่าบ่ อย่าเพิ่งยิงดิ เอาแล้วบ่ เอาเลย ได้เนาะ แบบนั้นบ่ ยิงไล่มาเลย ยิงไล่ไปเลย โอ้ ยิงทีๆ จังหน่อยเนาะ มันมักโกงเด้ตัวนี้นะ ยังไทย แต่ค่อย เจ้าเป็นคนยิง เดี๋ยวลมพัดหักซะก่อนเด้อเนาะ อ่ะ ยิงแกนี่ก่อนค่ะ โอ้ แมงบันไดนี่ ไล่มาเลยจ้า นี่ตัวนี้คือซองหนาแท้ ยิงให้มัน เจ้าได้ปล่อยมือก่อน เจ้าจม เอ๊ะ โอเคอยู่บ่ โอ้ บ่โอก็ต้องโอเลยเนาะ เฮ็ดกันอยู่สองคน สิไปตีไผ ตีเฮานี่ล่ะ โอ้ ตีเฮาก็ซ้ำตีเจ้าของ อ้าว สิไปตีเฮ็ดหยังก็โออย่างเดียว ตัว เจ้าของตีบ่ได้บ่ เว้ย ตีบ่ได้เลย ตีเจ้าของ ตีผู้อื่นเฮ็ดคือดอก เจ้าของบ่ได้เฮ็ด อ๋อ ก็ไปตี ติเจ้าของนี่ล่ะ ติผู้อื่นเขาว่าให้ ต้องติเจ้าของนี่ล่ะ ดีสุดแล้ว ตีจั่งใด โอ้ เริ่มหมดแฮงแล้ว หมดแฮงข้อยยิงเอง เจ้าก็ยังยิงเหรอ บ่แม่นสังกะสีดอก มันบ่บุบดอก จะว่านะ ยิงมันก็สุดโลดอะ เอาจนว่าสกรูขาด มันเป็นหยัง โอ้ บ่ต้องขาดเป็นหยัง เอ้า ยังฮอดขาดพุ้นบ่เดี๋ยวนี้ มันสิไปฮอดไสยิงเนี่ย บ่ฮอดไสแล้ว ฮอดนี่ล่ะ ว่ายิง ยิงสังกะสี ข้อยเบรกไว้อยู่ มันก็ยังพอว่าอยู่ อันนี้บ่แม่นสังกะสี ยิงอย่างเดียว ให้ข้อยยิงแหน่ เห็นบ่ เอามายิง เอาอะไรอ่ะ บ่ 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 ยิงให้มันแล้ว ลองเบิ่งดู เว้าคือแท้เดี๋ยวนี้ พยายามยิงบ่เข้าอยู่นี่ เบิ่งทรงนี่ ทำท่า บาดนี้ จับแน่ เห็นบ่ ฮะ โอ้ย จับแน่ๆ ก็บ่ได้ ฮะ เท่าใด ใส่ดีๆ เด้อ ตลับเมตรเนี่ยมันเสียเด้ โอ้ มีฮ่มจะได้คือปล่อยให้แดดอะ ข้อยว่าเพื่อความบ่เอาเปรียบกัน ข้อยว่า เอาออกโลดไป เฮ้ย นี่ละ ได้แล้วนี่ ตากพอดีพอ เข้าอย่างนี้ มีฮ่มบ่อยากให้ตากแดดบ่นี่ โอ้ บ่ไหวเด้อเจ้านี่ นี่ไหน วัดตัวใด อ้าว มีเจ้าวัดผู้เดียว วัดไปทางใดนี่เนาะ จักเจ้าแล้วบัดนี้ ทางนี้เนาะ สั่นนี่เนาะ เอ้า ข้อยบ่ฮู้เด้ ข้อยบ่ได้วัดนำเจ้าเด้ มีแต่เจ้าวัดผู้เดียว แล้วมาถามข้อยบัดนี้ เอาวัดให้ถืกก็พอแล้วละ เฮ็ดจั่งใดให้มันถืกนะ เป็นจะได้อยู่บ่ คันบ่ได้บอก ข้อยสิบอกให้ ว่าต้องเฮ็ดแนวใด เป็นจั่งใด ห้องน้ำ ไม่ฝาข้างหน้าเนาะท่าน ไอ้แผ่นสมาร์ทบอร์ดก็คล้ายๆ ตัวบ้านนั่นแหละนะ ทำทรงแบบเดียวกันกับตัวเฮือน แต่ว่าเราจะไม่ทำปิดช่องนะ ด้านบนเนี่ยเอาไว้หายใจแน่พี่น้องเอ้ย ยามให้ลมให้หยังเข้าได้แน่ คันปิดมิดหมดเลยเนี่ยมันสิอบโพด ก็เลยว่าสิเหลือช่องข้างบนเอาไว้ให้เป็นระบายนะ ระบายอากาศนะท่าน ช่องด้านบนเนี่ยเอาไว้ระบายอากาศ จะไม่ปิดทั้งหมดนะ เออ เดี๋ยวเอฟซีจะถามหาช่องระบายอากาศไปไสว่าซั่น เออ เอา ลุยต่อพี่น้องเอ้ย